안녕하세요. 하자하자입니다. 오늘은 그 리모델링 관해서 이야기를 하려고 했는데 급하게 좀 주제를 바꾸게 됐어요. 오늘의 주제는 층간소음입니다. 갑자기 그 주제를 바꾸게 된 이유는 기사 하나를 보고 좀 결정을 하게 되었는데요. 요즘 코로나 때문에 층간소음 분쟁이 엄청 늘었다고 뉴스가 좀 질비하고 있어요. 그리고 두 번째 좀 중요한 기사인데 2022년부터 시행되는, 잘 들으세요, 공동주택 바닥 충격음 차단 성능 사후 확인 제도를 도입한다고 하는 기사가 있어요. 제가 요거를 보고 층간소음 한번 달아봐야겠다 하는 그 생각을 했고요. 그 다음에 민주당의 그 정청래 의원님께서 층간소음 방지법 발의를 하셨네요. 층간소음 문제는 그 어제 오늘 일이 아닌데요. 왜 층간소음이 발생되는지 알아보고 해결 방법도 알아보도록 하겠습니다. 이 그림은 그 아파트 바닥 구조의 표준 바닥 구조라고 해서 그 표준 시방사라는 게 있어요. 건설교통부에서 지정해 놓은 기준을 준 시방사죠. 그냥 이런 거라고만 생각을 하세요. 우리 아래 바닥이 콘크리트고, 그럼 이렇게 생기는데 이 바닥에 있는지 뭐가 있는지 한번 이 글을 다시 좀 잘 보게끔 표로 한번 보여드릴게요. 보시면 그 그림에 대한 그냥 표예요. 이게 표준 바닥 구조고, 이건 행복청 이제 세종시 되겠죠. 근데 보통 다 지금 보시면 이건 이제 콘크리트 바닥이고요. 그 다음에 완충제, 그 다음에 기포 콘크리트라는 거는 그 콘크리트 안에 좀 기포가 있어요. 그래서 그 충격음을 좀 흡수해 준다는 그런 개념이고요. 그 다음에 몰탈은 그냥 우리 시멘트 몰탈이에요. 그래서 뭐 합계가 우리 표준 바닥 구조 표준 시방사에는 310으로 되어 있고요. 그 다음에 행복청 기준으로는 330으로 되어 있어요. 차이는 뭐냐, 20이고 30, 완충제가 20이고 30이고, 그 다음에 기포 콘크리트가 40하고 50 차이인데, 보통 다 요즘에는 행복청 뿐만이 아니라 모든 요즘에 지금 시공되고 있는 아파트는 완충제는 30mm로 하고 있어요. 요거는 40 하는 데도 있고 50 하는 데도 있고요. 크게 뭐 의미는 없어요. 그냥 보통 다 지금 30을 하고 있다 보시면 돼요. 자, 이게 바닥에 있는 재료들의 두께 기준인데요. 보시면 그 완충제가 여기 20으로 되어 있고, 근데 행복청 기준은 30이고, 보통 다 30mm로 해요. 20mm 요즘에 안 합니다. 그런데도 층간소음은 계속되고 있어요. 그럼 정말 문제가 무엇일까요? 처음에 제가 2022년에 공동주택 바닥 충격음 차단 성능 사후 확인 제도라는 거를 한다고 말씀드렸어요. 저는 참 이걸 보고 되게 웃겼어요. 왜냐면, 자, 이번에 보여드릴 그거를 보시면 이해를 하실 거예요. 자, 요거는 그 데이터 자료인데요. 이 표를 보시면 제가 왜 사후평가 제도를 비우는지 설명을 해드릴게요. 전문적인 설명은 다 빼버리고요. 알기 쉽게 말씀드려볼게요. 자, 보시면 우리 기준의 경량 충격음하고 중량 충격음 이렇게 두 개를 뭐 하게 돼 있어요, 시험에. 그런데 보시면 이 뒤에 숫자들을 보세요. 갈수록 수치가 낮아지죠. 처음에 리모델 계속 낮아져요. 여기도 낮아지죠, 계속. 이 표를 봐도 수치를 봐도 계속 이렇게 떨어지죠. 이게 층간소음이 떨어진다는 그 수치예요. 자, 보시면 마감이 최종 마감으로 가면 갈수록 충격음은 떨어지게 돼 있어요. 그래서 사후평가 제도를 하자는 거예요. 그러면 다 통과된다고 보시면 돼요. 이 수치들이 다 뭐 이거 보시면 기준들이 다 통과되는 기준의 숫자들이에요. 이게. 그 자세한 것까지는 제가 말씀 안 드릴게요. 자, 그럼 이 제도가 건설사 정부에 짜고 고수 덮치는 거다, 그런 걸까요? 그건 또 아니에요.
그 문제는 처음에 보여드렸던 표준 바닥 구조 있죠. 이 표준 바닥 구조가 문제예요. 그리고 또 우리나라 건설 시장 좀 까볼게요. 바닥 완충제라는 거 아까 여기 보시면 있죠. 이게 단열재도 있고 고무재질도 있는데, 그런데 저게 소음을 흡수해 주냐? 당연히 어느 정도는 하겠죠. 그런데도 우리 분쟁은 계속 되고 있어요. 아무튼 해결책은 아니라는 거죠. 그래서 이제 제가 좀 해결 방안을 정리를 하고 있는데, 그래서 제가 이제 해결 방안을 말씀드리려고 정리를 하다 보니까 내용이 예민해지더라고요. 그래서 내용을 이쁘게 좀 다듬어서 다음 시간에 올릴 예정이에요. 그러니까 오늘은 여기까지 할 거고요. 다음 내용 궁금하시면 구독해 주시고요. 그럼 다음 시간에 뵙겠습니다. 감사합니다.